أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ރަޙްމާން ވަންތަ، ރަޙީމް ވަންތަ ﷲގެ އިސްމުފުޅުން ފަށައިގަންނަމޭ. قل يا أيها الكافرون. ކަލޭގެފާނު ވިދާޅުވާށޭ، އޭ ކާފަރުންނޭ. لا أعبد ما تعبدون. ތިޔަބައިމީހުން އަޅުކަން ކުރާ ތަކެއްޗަށް ތިމަން ކަލޭގެފާނު އަޅުކަން ނުކުރަމޭ. ولا أنتم عابدون ما أعبد. އަދި ތިމަން ކަލޭގެފާނު އަޅުކަން ކުރައްވާ ޙައްޤުވަންތަ ﷲއަށް އަޅުކަން ކުރާ ބަޔަކު ކަމުގައި ވިޔަސް ތިޔަބައިމީހުން ނުވަމޭ. ولا أنا عابد ما عبدتم. އަދި ތިޔަބައިމީހުން އަޅުކަން ކުރާ ތަކެއްޗަށް އަޅުކަން ކުރާ މީހާ ކަމުގައި ތިމަން ކަލޭގެފާނު ނުވަމޭ. ولا أنتم عابدون ما أعبد. އަދި ތިމަން ކަލޭގެފާނު އަޅުކަން ކުރާ ޙައްޤުވަންތަ ﷲއަށް ބަޔަކު ކަމުގައި ވިޔަސް، އަދި ތިމަން ކަލޭގެފާނު އަޅުކަން ކުރައްވާ ޙައްޤުވަންތަ ﷲއަށް އަޅުކަން ކުރާ ބަޔަކު ކަމުގައި ވިޔަސް ތިޔަބައިމީހުން ނުވަމޭ. لكم دينكم ولي دين. ތިޔަބައިމީހުން، ތިޔަބައިމީހުންގެ ދީނޭ، ތިޔަބައިމީހުންގެފާނަށް ތިޔަބައިމީހުންގެ ތިމަން ކަލޭގެފާނުގެ ދީނޭ. صدق الله العظيم.